มาข้าก็ได้ทำต๋ามนั้น เท่าตี้ผ่านมา วันนี้เป๋นวันตี้ 7 เป๋นวันพุธตี้ 7 ของเดือนตุลาคม หลายผู้หลายท่านตวยกั๋น ญาติโยมตังหลาย ตี้ได้เถิงครบอายุเกษียณ พอครบอายุเกษียณแล้วก็บ่ฮู้จะไปตี้ไหนกั๋น บางคนกำขันเข้าวัด บางคนก็มีก๋านมีงานทำต่อ บางคนก็เลี้ยงลูกเลี้ยงหลานตานเต้าอยู่ตี้บ้าน หลายอันหลายอย่าง ก็ว่ากั๋นไปต๋ามตี้ตั๋วเก่าได้ตระเตรียมไว้ ไอ้คนตี้บ่ได้ตระเตรียมไว้ ว่าบ่ได้กึ๊ดว่าตั๋วเก่าถ้าเกษียณไปแล้วจะเยียะอย่างใดดี ในชีวิตต่อไป อยู่บ้านบ่ดายก็ว่าอย่างใด เพราะฉะนั้นญาติโยมตังหลาย ญาติโยมตี้ก่ำลังเกษียณ เมื่อกี่วันตี้ผ่านมา ได้ 4-5 วัน ก็ได้เตรียมตั๋วละ ตี้จะเข้าวัด กำขันเข้าวัด อาบน้ำฟังธรรม แหมอย่างนึ่ง มาเดี๋ยวนี้ ได้ออกพรรษามาละ 3 วัน 4 วันละ ออกพรรษาลาพระเจ้า บ่ใจ้อย่างอั้น ญาติโยมตังหลาย ออกพรรษา บางคนในก๋างพรรษา เต้าตี้เข้าพรรษาขึ้นมา เอาเข้าพรรษามา ผ่านมา ก็ได้ยั้งในสิ่งตี้บ่ดิบบ่ดี นั่นคือกิ๋นเหล้าเมายา ได้เอาสตางค์จ่อมออมสินไว้ พอพรรษามาแล้ว ก็มานับผ่อ บางคนก็ได้นักหนาผาปาน บางคนก็ได้น้อย ก็ว่ากั๋นไปต๋ามนั้น ออกจากสิ่งตี้บ่ดี ญาติโยมตังหลาย ออกจากสิ่งตี้บ่ดี นั่นคือยาเสพติดก็ดี เหล้าเบียร์ผาปิ้งก็ดี ออกจากสิ่งตี้บ่ดี แต่วัดวาศาสนาต่างๆ เฮาบ่ออกเตื้อ เฮาบ่ได้ออกจากพุทธศาสนา ยิ่งแค่บ่กี่มื้อบ่กี่วันนี่ ญาติโยมตังหลายตี้วัดป่าแดงของเฮา จะมีก๋านทำบุญใหญ่ นั่นคือทำบุญสลากพัด ซึ่งเป๋นต๋ามประเพณีของบ้านเมืองของเฮา คือของเจียงใหม่ของเฮา ทางภาคเหนือของเฮาแปดจังหวัด บ่ว่าจะเป๋นตางหลายๆ ตี้ ว่ากั๋นตังสี่จังหวัดก็ว่าได้ แต่ว่าฮ้องก็คนละอย่าง วันนี้ก็น้องก้อยเล่าว่า อาตมาภาพจะยกเอาตั๋วอย่าง เอาภาษิต และเอายกเอาพุทธภาษิต ปะนิมมิตัง สาธุ รูปานัง กตัญญูกตเวทิตา เป๋นเครื่องหมายของคนดี วันนี้มาติดเครื่องหมายของคนดีก่อน ซึ่งสิ่งแรก นั่นก็คือ อาตมาจะอู้ในเรื่องของสลากพัด ในเรื่องของสลากพัด เต้าตี้ผ่านมา ญาติโยมตังหลาย เอาประวัติสักเล็กสักน้อย งานสลากพัด ญาติโยมตังหลาย เป๋นประเพณีตานสลาก เป๋นประเพณีทำบุญตี้คนในปัจจุบันน่ะ บ่ค่อยจะฮู้จักกั๋นเท่าใดนัก พระไตรปิฎกเปิ้นว่าไว้ สลากพัดเป๋นศัพท์ในพระวินัยปิฎก เป๋นจื้อตี้ฮ้องวิธีถวายแก่พระสงฆ์องค์เจ้า แหมวิธีนึ่ง โดยตี้ว่าก๋าน ได้มีก๋านจับฉลาก สลาก มีก๋านจับสลาก เพื่อแจกภัตตาหาร หรือว่าปัจจัยวัตถุตี้ได้ฮับจากผู้มีศรัทธาถวาย เพื่ออนุเคราะห์แก่ผู้ศรัทธา ตี้มีสตางค์นัก จ๋ำกัด หรือว่ามี ตี้มีสตางค์วัตถุจ๋ำกัด และบ่อาจสามารถถวายแก่พระสงฆ์องค์เจ้าตึงหมดได้ โดยสลากภัตนับเนื่องในสังฆทานตี้มีอานิสงส์นัก เพราะถือว่าแม้จะตั้งสลากถวายกับพระสงฆ์องค์ใด พระภิกษุสงฆ์รูปใดรูปนึ่งตี้จะจับสลากได้ ย่อมทำกับถวายหนึ่งพระสงฆ์ตึงหมด เพราะสลากตี้จับนั้น พระสงฆ์ทุกรูปในอารามนั้นมีสิทธิ์ได้ นอกจากนั้น สลากภัตยังเป๋นหลักก๋านในพระวินัยตี้พระสงฆ์องค์เจ้าวางไว้ เพื่อสร้างจิตสำนึกความเท่าเทียมกั๋น และสร้างความอันเป๋นอันนึ่งอันเดียวกั๋น หื้อแก่พระสงฆ์องค์เจ้าในก๋านถวาย แถมบ่ปออุทิศกุศลหื้อกับแก่สงฆ์ และอุทิศหื้อกับ หื้อเป๋นพระเดียงสงฆ์ ระบุไว้ว่าเฉพาะผู้ตี้ถวายรูปใด บ่ระบุว่าจะถวายรูปใด เช่นก๋านถวายสลากภัต แม้พระจะได้ฮับของตี้ถวายเพียงแค่รูปเดียว แต่ถือได้ว่าพระสงฆ์ตี้มาฮับถวายเป๋นพระตี้ได้ฮับมอบหมายจากสงฆ์ ก็นับเป๋นสังฆทานตี้สมบูรณ์เช่นกั๋น ญาติโยมตังหลาย ในประเทศไทยของเฮามีประเพณีสลากภัต ตางภาคเหนือของเฮาเนี่ย เปิ้นฮ้องว่าประเพณีตานก๋วยสลาก นิยมปฏิบัติกั๋น ตั้งแต่เดือน 12 เดือนยี่ ตั้งแต่เดือน 12 เถิงเดือนยี่ เนี่ย ทุกปี๋ สามารถตี้ถือปฏิบัติกั๋นแบบเนี้ย เพราะว่าเป๋นช่วงตี้จาวบ้านจาวจองทำไฮ่ไถนากั๋นเสร็จแล้ว หยุดพักผ่อน พระสงฆ์ก็จ๋ำพรรษาอยู่ตี้วัด บ่ได้ไปไหน เมื่อมีก๋านรวมตั๋วของคณะศรัทธาตึงหมู่บ้าน ทำผลหมากรากไม้อาหารหวานคาวต่างๆ ทั้งไทยทานต่างๆ ไปตั้งเป๋นกัณฑ์สลากภัต พระสงฆ์องค์เจ้าก็ตี้นิมนต์มาต๋ามวัดต่างๆ เป๋นประเพณีใหญ่สำหรับหมู่บ้านและวัดนั้นๆ โดยในแต่ละภูมิภาค อย่างตี้บอก แต่ละจังหวัด แต่ละภาคเหนือ ภาคใต้ ภาคอีสาน คนละอย่างกั๋น จัดประเพณีแตกต่างกั๋นไปพ่อง เมื่อวัดใดจะจัด เมื่อมีก๋านตาน หรือว่าก๋านถวายสลากภัต ป้อหนาน ผู้เป๋นหัวหน้า ก็จะก๋ำหนดวันและหาเจ้าภาพ ด้วยวิธีก๋านต่างๆ เช่น ทำใบปิด ทำใบปลิวใบปิด หรือว่าไปหื้อเปิ้นประกาศผ่าฮ้อง หาเจ้าภาพร่วมคนใดคนใด อย่างคนใดคนนึ่งต้องก๋านเป๋นเจ้าภาพก็แจ้งจื้อไว้ แต่เมื่อเถิงวันก๋ำหนดผู้เป๋นเจ้าภาพก็จะมาจัดเตรียมสำรับกับข้าว และเครื่องไทยทานต่างๆ ต๋ามก๋ำลังของตั๋ว ก็อย่างวัดป่าแดงญาติโยมตังหลาย ท่านพระครูเจ้าอาวาสนี่ประชุมเถิงคณะกรรมการ คณะศรัทธา พระสงฆ์องค์เณร ก็ได้ก๋ำหนดขึ้นมา แล้วก็มาแจ้งตางสถานีวิทยุ ท่านพระครูเจ้าอาวาสเปิ้นก็ประกาศในตางสถานีวิทยุ FM 92.25 ว่าวันตี้ 11 อาทิตย์ตี้ 11 ตุลา จะมีก๋านทำบุญสลากภัตเน่อ ก็ประกาศเจิญชวนบอกบุญ ใหญ่บุญหลวง อาตมาก็เอิ้นบอก ซึ่งในงานครั้งนี้ ในงานสลากพัดครั้งนี้ ก็จะมีคนศรัทธาญาติโยม นักศีลนักบุญ มาทำบุญสุนตานกั๋นนักหนาผาป้าน อาจจะหื้อตางวัดจัดอาหารหวานคาวก็บ่ไหว บ่ไหว ก็เลยเอิ้นบอกญาติโยมตังหลาย ถ้ามาร่วมทำบุญกั๋นแล้ว ก็ขอเป๋นเจ้าภาพในอาหารก๋านกิ๋น ต๋ามเต้าตี้ผ่านมาญาติโยมตังหลาย โอ้ย กับข้าวกับป๋าอาหารก๋านกิ๋นต่างๆ นักหนาผาป้าน บางปี๋อาหารนักกว่าคนมา คนมาทำบุญ บางปี๋ อ่ะ คนมานักกว่าอาหาร พอทำบุญถวายเสร็จเรียบร้อยปุ๊บก็ปิ๊กกั๋น อาหารก็มีนัก หลายอันหลายอย่าง ก็อู้เอิ้นบอกศรัทธาญาติโยมตังหลาย ถ้าอยากจะร่วมทำบุญสุนตาน ถวายสลากพัด หรือจะเป๋นเจ้าภาพโรงทาน ก็แจ้งความจำนงมุ่งหมายไปได้ ยังต้านพระครูเจ้าอาวาส สุดท้ายรายก๋านอาตมาจะบอกเบอร์โทรศัพท์เปิ้น เอาละ มาอู้เถิงเรื่องสลาก ก็อย่างตี้บอก เอาต๋ามก๋ำลังตั๋ว เพราะว่าเป๋นสลากพัด หรือว่าจะเป๋นอาหารก๋านกิ๋น จากนั้น หัวหน้า ผู้เป๋นหัวหน้า เช่นป้อหนาน ก็จะนำเบอร์มาติดตี้ต้นกั๋นสลากพัดของเจ้าภาพแต่ละราย แล้วก็เขียนเบอร์หมายเลข พระสงฆ์เจ้าประจ๋ำ ประจ๋ำ เจ้าภาพคนใดก็ไปฮับกั๋นสลากตี้เจ้าภาพ คนน่ะตี้เขาก็ก๋ำไป อุ้มกั๋นไปถวาย ส่วนใหญ่จะเตรียมตี้ไว้ตี้ปอสมควร ปอดี ระหว่างเจ้าภาพและพระขันนิมนต์มาขอ ข้อสำคัญของสลากพัดนั่นก็คือ เป๋นก๋านถวายทานแบบบ่เจาะจง บ่เจาะจงตั๋วผู้ฮับ เพราะว่าพระสงฆ์องค์เจ้าตี้นิมนต์มาอยู่วัดอะหยังก็จ้าง เปิ้นจับได้เบอร์ของเจ้าภาพ เจ้าภาพก็บ่ควรแสดงความยินดียินร้ายในผู้ฮับ ก่อนตี้จะมีก๋านเส้นสลากพัด ก่อนตี้จะมีก๋านจับสลาก ก็จะมีก๋านฟังเทศน์ อย่างน้อยนึ่งกัณฑ์ ต่อจากนั้นก็มีก๋านยกของประเคนต๋ามสลาก เมื่อเสร็จแล้วพระสงฆ์ก็จะอนุโมทนาและหื้อปอนกับเจ้าภาพ กรวดน้ำอุทิศส่วนกุศลให้กับผู้ตี้ล่วงลับดับขันธ์ไปแล้ว เป๋นอันเป๋นเสร็จพิธี ญาติโยมผู้ชมตังหลาย มีหั้นนักหนาปะป้านตี้จะอู้กั๋น ก็ขอยกในชีวประวัติ ชีวประวัติของงานสลากพัด ในสมัยครั้งพุทธกาล ญาติโยมตังหลาย ในขณะตี้พระพุทธเจ้าประทับอยู่ ณ ในพระเชตวันมหาวิหารนั้น มีอยู่วันนึ่ง นางกุมารีผู้นึ่งได้อุ้มลูกบ่าวล่นตวยก้น บ่ใจ้ล่นตวยก้น ล่นหนีนางยักขินี ผู้มีเวรต่อกั๋น ยักขินีต๋นนี้เป๋นเวรเป๋นกรรมกับ เป๋นเวรเป๋นกรรมกับนางกุมารีคนนี้ หลายจาติแล้ว เต้าตี้ผ่านมา ติดต๋ามมา ต๋ายก็ตวยมา ต๋ายก็ตวยมาน่ะ จ๋นกระทั่งนางจะทำร้ายลูกของนาง นางยักขินีนี่จะทำร้ายลูกของนาง นางหันจวนตั๋ว จะวิ่งหนีไปตางใดก็บ่ได้ เลยปาลูกวิ่งขึ้นไปในวัดเชตวัน ในวิหารนะ ว่าเถอะ ในขณะนั้นมีพระพุทธเจ้า เปิ้นก่ำลังแสดงธรรมอยู่ นางเอาลูกน้อยวางแทบพระบาทของพระพุทธเจ้าแล้วกราบทูลว่า ข้าแต่พระผู้เป็นพระเจ้า พระองค์ผู้เจริญ ขอพระองค์ทรงโปรดเป๋นตี้พึ่งแก่ลูกบ่าวของหม่อมฉัน ในที่สุดญาติโยมตังหลาย พระพุทธเจ้าหยุด พระพุทธเจ้าหยุดพฤติกรรมตี้จองเวรของนางกุมารี และนางยักขินีนั้น โดยก๋านอู้กำเดียวว่า อู้สอนว่า เวรย่อมไม่ระงับด้วยก๋านจองเวร เวรย่อมไม่ระงับด้วยเวร แล้วก็ทรงหื้อนางตึงสองหันผิดชอบชั่วดี นางยักขินี ต๋อนนั้นก็ฮับศีลห้าแล้ว นางก็ไห้สะอึกสะอื้น กราบทูลพระพุทธเจ้าว่านางบ่ฮู้จะไปทำมาหากิ๋นอะหยัง เพราะฮักษาศีลเหียแล้ว นางกุมารีก็ฮับอาสาจะปานางไปตวย นางได้ฮับอุปการะจากนางกุมารี หลายอันหลายอย่าง นึกถึงความอุปการะ อยากจะตอบแตนบุญคุณ ก็เลยเป๋นผู้พยากรณ์ ก็เลยเป๋นหมอดูว่าเถอะ นักพยากรณ์ฮะ อู้กั๋นง่ายๆ บอกกล่าวเรื่องดินฟ้าอากาศ ลมฟ้าดินฟ้าอากาศ คือบอกหื้อนางกุมารี กุมาริกา กุมาริกา ทำนาในต๋อนในปี๋ตี้ผ่าน เวลาปี๋ตี้ฝนนัก ทำให้ไถนาตี้ลุ่มเป๋นเวลาฝนแล้ง กุมารีได้ปฏิบัติต๋าม ทำหื้อฐานะตี้ร่ำรวย คนทั่วไปญาติโยมตังหลาย มีความสงสัย ก็เลยถามหาสาเหตุ นางก็เลยบอกว่านางยักขินีเป๋นผู้บอกกล่าวหื้อ เป๋นผู้ทำนายทายทักไว้หื้อ ว่าเถอะ คนตึงหมดตึงมวลก็ปากั๋นไปหานางยักขินี ขอหื้อนางพยากรณ์หื้อตั๋วพ่อง คนตึงหมดตึงมวลได้ฮับอุปการะจากนางยักขินี จ๋นมีฐานะร่ำรวยไปโตยกั๋น ด้วยความสำนึกในบุญคุณ โดยปากั๋นนำเอาเครื่องอุปโภคบริโภคอย่างต่างๆ อาหารก๋านกิ๋น เครื่องใจ๊สังเวยเป๋นอันนัก นางเลยนำมาทำเป๋นสลากภัต โดยหื้อพระสงฆ์องค์เจ้ากระทำก๋านจับสลาก จับเบอร์ ด้วยหลักของอุปโลก อุปโลกนกรรม คือของตี้ถวายมีตึงของมีราคา ราคาน้อย พระสงฆ์ต๋นใดได้ของมีค่าน้อย ก็อย่าเสียใจ๋ หื้อถือว่าเป๋นโจ้คของเฮาต๋น ดีหรือบ่ดี ก๋านถวายแบบจับสลาก จับสลากของนางยักขินีนี้ นับเป๋นครั้งแรก แห่งประเพณีทำบุญก๋วยสลาก หรือว่าทำบุญสลากภัต หรือว่าตานสลากในสมัยพุทธกาล ญาติโยมมวลชนตังหลาย ก็อย่างตี้บอก หันแล้วว่าความกตัญญูกตเวที หรือว่าความกตัญญูกตเวทิตาของจาวบ้านจาวเมือง หรือว่าของนางยักขินี หรือว่าของนางกุมารี เฮาจะหันได้ญาติโยมตังหลายหลายส่วนด้วยกั๋น ส่วนนึ่งตี้เฮาได้ฮับกั๋นสืบทอดกั๋นมาอยู่ซุเมื่อเจ้าวัน นั่นก็คือว่าเฮาจะได้ทำบุญสุนตานหื้อกับผีต๋ายเก่าเน่าเมิน ญาติโกโหติกาของเฮาตี้ล่วงลับดับขันธ์ไป เฮาได้ทำบุญอุทิศส่วนกุศลหื้อเปิ้น โดยมีก๋านทำบุญใหญ่ทำบุญหลวงแบบนี้ตี้เฮาว่าสลากภัตเนี่ย ประเพณีสลากภัตในปัจจุบันญาติโยมผู้ฟังธรรม เป๋นประเพณีถวายสลากภัต เป๋นวิธีก๋านถวายเครื่องไทยทานแก่พระสงฆ์องค์เจ้าแหมวิธีนึ่ง ซึ่งเป๋นตี้นิยมของหมู่บ้านเฮา ของภาคเหนือของเฮา โดยทั่วไปจะเริ่มขึ้นเป๋นประจ๋ำก็คือเดือน 12 แรม 1 ค่ำเดือนยี่ เมื่อรอดทาง ถือว่าตางวัด เมื่อตางวัดและจาวบ้านตกลงกั๋นว่าจะจัดหื้อมีก๋านกิ๋นก๋วยสลาก ก่อนวันตานก๋วยสลาก จาวบ้านจะจัดทำพิธีเตรียมสิ่งของเครื่องไทยทานนึ่งวัน เมื่อวันตี้เตรียมของนี่ว่า โบราณฮ้องว่ากั๋นว่าวันดา จาวบ้านจะจัดเครื่องไทยทานใส่ในก๋วย อย่างตี้บอก เปิ้นฮ้องเป๋นก๋วยสลาก แล้วก็นำของตานอย่างมัน ของกิ๋นของตานอย่างต่างๆ เอาใส่ในซ้าในก๋วย ในปัจจุบันมีก๋านดัดแปลงจากก๋วยสลากมาเป๋นกล่องพลาสติก เป๋นกล่องพลาสติก เป๋นน้ำคุน้ำจางก็ว่ากั๋นไป เป๋นกระป๋องน้ำ อันอย่างสเปเหระ ตี้เป๋นสังฆทาน ตี้มีเจ้าภาพมีนำมาถวาย นอกนี้ นอกจากตี้จะมีก๋านตกแต่งเครื่องไทยทาน เป๋นต้นกัลปพฤกษ์ ตี้ห้อยกั๋นบนลงบัลลังก์นั่นน่ะ เอาพริกห้าเขียวหอย เออ เขียวหอยว่า เอาพริกห้าเขียวหอม อย่างสเปเหระ เป๋นเครื่องใจ๊ไม้สอยของเฮา ใส่เข้าไป ต้นคาก็อย่างกาเนี่ย มันก็แป๋งกั๋นไป สูงพ่อง สั้นพ่อง ยาวพ่อง ใหญ่พ่อง น้อยพ่อง ก็ว่ากั๋นไป แต่ละจั๊นนำเครื่องไทยทานมา ทานมาพบกับวัดติดกั๋นอย่างตี้บอก ส่วนบนสุดนั้นจะเป๋นจ้องพ่องตี้เสียบไว้ แล้วก็เอาสตางค์ห้อย เอามัด เอาไปติด เป๋นอันหยัง เป๋นอันน่าผ่อน่ากอย เพราะฉะนั้นญาติโยมตังหลาย ค่านิยมในก๋านทำสลากภัต ประชาชนว่างจากภารกิจก๋านทำนา ก็อย่างตี้บอก หลังจากออกพรรษาแล้ว เฮาก็ว่างกั๋นละ สำหรับเจ้าไฮ่เจ้านา นี่สำหรับเจ้าไฮ่เจ้านานะ เจ้าไฮ่เจ้านา ผลหมากรากไม้ เจ้น บะโอ เขียว เขียวหวาน ส้มเกี้ยง ก่ำลังจะสุก มะม่วง มะโอ อย่างต่างๆ พระสงฆ์องค์เจ้าจ๋ำพรรษาอยู่ระหว่าง อยู่ว่างพักผ่อน อยู่ระหว่าง พร้อม พักพร้อมหลังออกพรรษา ในตี้เปิ้นจะเตรียมไปธุดงค์ก็มี ธุดงค์ก็มี ได้โอกาสสงเคราะห์คนตุ๊กข์คนยาก เป๋นสังฆทาน ถือว่ามีอานิสงส์แรง คนทำบุญสลากภัตมักจะมีโชคลาภด้วย มีโอกาสหาเงินและวัตถุบำรุงวัด หาสตุ้งสตางค์ซ่อมสร้างเสนาสนะ เจดีย์สถาน เจดีย์ตี้เคารพบูชา ด้วยเหตุเจ็ดอย่างตี้อู้มานะ ประชาชนจาวไทยของเฮา หรือว่าจาวล้านนาของเฮา เลยนิยมทำบุญสลากภัตกั๋นเกือบทุกวัด กั๋นเกือบทุกวัด มีแต่หากว่าวัดใดมีงานตั้งธรรมหลวง หรือว่าเทศน์มหาชาติ วัดนั้นจะเว้นจากก๋านทำบุญสลากภัต เพราะจะเป๋นภาระต่อจาวบ้าน ญาติโยมตังหลาย ขอย้ำ ขอลงไปลึกกำน้อยนึ่ง นั่นคือ ศัพท์ตี้ใจ๊ในพิธีสลากภัต เปิ้นฮ้องเส้นสลาก ยุคก่อนสมัยแต่ก่อน ยุคนี้สมัยนี้บ่ค่อยจะหันละ บ้านเฮานี่ หมายถึงใบลาน หรือว่าเขียนกระดาษมาเป๋นแผ่นยาวๆ จารึกจื้อเจ้าของไว้ แล้วก็บอก โดยว่าอุทิศส่วนกุศลคนนึ่งไป เส้นสลากนั้น มักจะเขียนจื้ออย่างนี้ ญาติโยมตังหลาย ว่าเปิ้นเขียนกั๋นนะ แต่ก่อนเปิ้นเขียนกั๋น อาตมาไป แต่ก่อนไปฮับตานตี้ตังวัดห้วยทรายปงน้อยเนี่ย ถ้าจ๋ำบ่ผิด เปิ้นไปขอป้อหนานเก่งๆ เขียนตั๋วเมือง แล้วก็มาปันแขนอ่าน มาปันแขนอ่าน เถิงจะอ่านได้ เปิ้นจะเขียนไว้ว่า สลากก๋องนี้ หมายมีผู้ฆ่า นายนั้นนางนี้ ขอตานหื้อกับตั๋วเก่าไปในภายภาคหน้า หมายเถิงตาน ถวายตานไปเพื่ออุทิศส่วนกุศลไว้สำหรับตั๋วเก่า สำหรับล่วงลับไปแล้ว เมื่อล่วงลับไปแล้วก็จะได้ฮับของกิ๋นของตานของตั๋วเก่า เมื่อไปสู่ปรโลก ซึ่งเป๋นความเจื้อของตางพุทธศาสนา สาธารณิกชนทั่วไปเมื่อทำบุญถวายตานไว้ในพระพุทธศาสนา แล้วเมื่อล่วงลับดับขันธ์ไปแล้ว ก็จะได้ไปกิ๋นไปใจ๊ของตั๋วเก่า ซึ่งอานิสงส์ผลบุญนั้นญาติโยม ในโลกหน้า และจะมีก๋านอุทิศส่วนบุญส่วนกุศลหื้อกับญาติพี่น้อง ผู้ล่วงลับดับขันธ์ไปแล้ว ผู้ ก็ได้ระบุไว้ต๋ามนั้น เพราะฉะนั้นญาติโยม ก๋านแบ่งเส้นสลากเป๋นก๋องๆ รวมกั๋นเป๋นสามก๋อง ก๋องนึ่งคือของพระประธาน คือของวัด คือของวัด ส่วนก๋องตี้สองนั้นเฉลี่ยออกไปต๋ามจ๋ำนวนพระภิกษุสามเณรตี้นิมนต์มาร่วมในงานบุญ ถ้ามีเศษหรือเศษเหลือก็มักจะปัดเป๋นของพระเจ้านะ ในเปิ้นเป๋นอันดอก อันนี้ต๋ามโบราณนะ ส่วนเป๋นก๋วยสลากสำหรับตี้จะถวายตานหื้อกับผู้ล่วงลับ ซึ่งบ่เพียงพอแก่ญาติพี่น้อง ต้าน อาจจะเป๋นเพื่อนสนิทมิตรสหาย มิตรแก้วสหายคำ หรือแม้แต่สัตว์เลี้ยงตี้เฮาเกยฮักและเกยมีคุณต่อเฮา เมื่อครั้งยังมีจีวิต เจ้น จ๊าง ม้า งัว ควาย หมา ไก่ ปู ป๋า หยังต่างๆ ถ้ามาสมัยนั้น ไปฮับตานหลายตี้ เกยไปตี้ไก๋ๆ ก็คืออย่างโป่งน้อย โอ้ เปิ้นเอาไปกระทั่งกวาง พอพรรษามา เปิ้นจะกวางเขาใส่มาตานตวยก็มี เถิงอ้อย เถิงหยัง แล้วก็เอาไปป่อย เพราะฉะนั้น หรือถ้าบ่ฮู้ว่าจะถวายตานไปหื้อใผ ก็ถวายตานเอาไว้ภายในภาคหน้า ก๋วยใหญ่ เป๋นก๋วยตี้จัดทำขึ้นใหญ่เป๋นพิเศษ ซึ่งจะใส่เข้าของได้นักขึ้น ถวายเป๋นมหากุศลสำหรับคนตี้ก่ำลังมีศรัทธา และฐานะดีเป๋นปัจจัย นับว่าเป๋นกุศลแรง นั่นเปิ้นฮ้องว่าสลากโจก นอกจากจะมีก๋วยน้อยก๋วยใหญ่ ก๋วยน้อยก๋วยใหญ่แล้ว ผู้ตี้มีฐานะดี ก๋านเงินบ่ขัดสน ก็จะจัดเป๋นพิเศษตี้เปิ้นฮ้องว่าสลากโจก หรือว่าสลากสร้อย สลากโจกนี่ทำเป๋นพิเศษ เปิ้นฮ้องสลาก จะพิเศษกว่าสลากธรรมดา และในสมัยแต่ก่อนมักจะเป๋นรูปเฮือนน้อยๆ ตี้มีเข้าของเครื่องใจ๊ต่างๆ และรอบๆ เฮือนหลังนั้น ก็จะมีต้นกล้วย ต้นอ้อย มัดติดไว้ ยอด และยังมีแหวยอด หรือว่ายอด หรือว่าสตางค์นั่นนะ สตางค์นะ หรือว่าของมีค่าต่างๆ เจ้น สร้อยคอทองคำพ่อง หยังพ่องต่างๆ ประเด็นนี้บ่ค่อยหันนะญาติโยมตังหลาย สัพเพเหระ เพราะเจื้อว่าเมื่อต๋ายไปแล้ว หากไปเกิดในภพอื่นๆ ก็จะได้ฮับสิ่งของตี้ได้ถวายไปเนี่ย กัณฑ์สลาก อู้เถิงกัณฑ์สลาก แต่ละก๋องแกะ แต่สลากฮ้อง สลากกระพัด กัณฑ์สลาก ซึ่งจะมีสลากนึ่งเส้น ก๋วยหรือว่าก๋อง ก๋วยนึ่งแก่น หรือว่าสังฆะน้ำคุนึ่งแก่นนะ ในก๋องนั้นจะมีต้นกัลปพฤกษ์นึ่งต้น ก๋านทำก๋านตกแต่งต้นกัลปพฤกษ์ เปิ้นได้เอาไม้ไผ่สูง แต่ก่อนแป๋งตี้วัดป่าแดง อาตมาเกยแป๋ง ญาติโยมตังหลาย ก็จ้องปักป๋ายมัน นำไม้ไผ่มา หลายอย่าง หลายอย่างนี่เป๋นวิธีทำของเปิ้น ญาติโยมตังหลาย เอามารวมกั๋นว่า เอามีเวลา ต้องมีเวลาปอ ว่าอานิสงส์ ก๋านถวายสลากภัต เนื่องจากว่าเป๋นก๋านทำบุญตี้แตกต่างจากธรรมดา เพราะมีก๋านจับสลาก แล้วก็ไปถวาย ไปต๋ามรายจื้อของพระภิกษุสงฆ์สามเณรตี้จับได้นั้น ก๋านทำบุญเนี่ย เปิ้นบอกว่าบ่จ๋ำเพาะเจาะจง ว่าจะเป๋นพระภิกษุสงฆ์รูปใด หรือว่าสามเณรองค์ใด ก็ยินดีถวายทั้งนั้น เป๋นก๋านก๋ำจัดกิเลสชนิดนึ่ง ตี้ฮ้องว่าอคติเหียได้ ญาติโยมตังหลาย ในอดีต ในอดีตล่วงผ่านมานะ พระพุทธเจ้า มีพระพุทธเจ้าองค์นึ่ง จื้อว่าปทุมมุตตะ อาศัยอยู่ในเมืองสาวัตถี เป๋นตี้โคจรบิณฑบาต ซึ่งต๋อนนั้นมีสามีภรรยาคู่นึ่งเป๋นคนตุ๊กข์คนยาก เป๋นคนอนาถา ซึ่งอยู่ในพระนครนั้น แสวงหาเลี้ยงชีพด้วยก๋านฮับจ้างหาหลัวมาขาย หาฟืน หาหลัวมาขายนะ อยู่มาวันนึ่ง ตั๋วสามีพิจารณาผ่อก๋านเลี้ยงชีพตี้ฝืดเคือง ถ้ายุคโควิดเนี่ย เหมือนกับยุคโควิดสมัยเนี่ยนะ ก็เนื่องมาจากว่าตั๋วบ่ได้บำเพ็ญก๋านกุศล มีก๋านหื้อตานฮักษาศีล สดับฮับฟังพระธรรมเตสนา และก๋านเจริญภาวนาเป๋นต้นในจาติก่อน ในจาติก่อน อย่างแน่นอน เปิ้นกึ๊ดอย่างอี้ มาในจาตินี้เลยเป๋นคนตุ๊กข์ คนตุ๊กข์ไร้เข็ญใจ๋ ไร้ทรัพย์ อับปัญญา ตี้สุดเมื่อมาพิจารณาอย่างอี้แล้ว จิตใจ๋ก็อยากจะทำบุญ หื้อตานเพื่อจะได้เป๋นนิธิขุมทรัพย์ หรือว่าเป๋นเสบียงในก๋าน ในปรภพเบื้องหน้า ก็ได้ปรึกษาหารือกับศรีภรรยาของตั๋ว ต๋ามตี้เจตนาอู้ไว้ ตำหนิไว้ว่าเต๊อะ ซึ่งฝ่ายศรีภรรยาก็คล้อยต๋าม ก็คล้อยต๋าม ด้วยความยินดีว่าอั้นเต๊อะ และรีบจัดแจงหาเครื่องไทยทานต๋ามสมควรแก่ฐานะของตน ก๋ำลังของตั๋ว แล้วนำไปสู่อาราม ทำเป๋นสลากภัต พร้อมกับมหาชนตังหลาย ซึ่งสามีภรรยากู้เนี่ย ญาติโยมตังหลาย จับฉลากถูกภิกษุรูปนึ่ง ก็เลยน้อมนำเข้าไปถวายด้วยความปีติ แล้วตั้งความปรารถนาว่า ด้วยเตชะบุญกุศลผลบุญในตานในครั้งนี้ ขอหื้อตั๋วเก่า ขอหื้อตั๋วเก่าบริบูรณ์ด้วยยศถาบรรดาศักดิ์ ทรัพย์สมบัติบริวาร ขึ้นจื้อว่าด้วยความตุ๊กข์ไร้เข็ญใจ๋ อย่าได้มีเหมือนจาตินี้เลย ได้พึงมีแก่ข้าพเจ้าด้วยเถิด สามีภรรยากู้นั้นอยู่ต่อมา ญาติโยมตังหลาย จ๋นได้ต้องลับดับขันธ์ต๋ายไป และก็ได้อุบัติขึ้นในดาวดึงส์สวรรค์ จ๋นสิ้นบุญแล้วมาเกิดเป๋นเจ้าชาย ได้เกิดเป๋นเจ้าสัทธาติสสะ ณ เมืองพาราณสี พระเจ้าสัทธาติสสะนั้นครั้นปิ๊กมาเกิดในจาติคือพระตถาคตนี้ เมื่อสิ้นกระแสพระธรรมเตสนาแล้ว ญาติโยมตังหลาย พุทธบริษัทตังหลาย มีพระเจ้าปเสนทิโกศลเป๋นต้น ขอชื่นชมผลตานแห่งก๋านถวายสลากภัตครั้งนี้ เป๋นอย่างยิ่ง นี่ญาติโยมตังหลาย มีตังประวัติ มีตังข้อคิดอย่างต่างๆ หื้อญาติโยมผู้สนธรรมฟัง จะได้แบบเนี้ย ตี้อู้ญาติโยมฟัง แล้วเฮาก็จะได้ปบได้ปะกั๋นใหม่ ในวันตี้เฮาจะได้ปะกั๋นในวันพูกวันฮือ เพราะฉะนั้นญาติโยมตังหลาย ร่วมทำบุญสุนตานตวยกั๋น ศรัทธา คือความเจื้อ ศรัทธาอย่างมีเหตุและมีผล ซึ่งทำบุญสุนตานในครั้งนี้ มีนักหนาปะปาน บางคนญาติโยมอคติ มีหลายสิ่งหลายอย่าง ซึ่งส่วนคนส่วนมาก ก็หันว่ามันบ่ถูก บ่เหมาะ บ่ควร ด้วยก๋านต่างๆ หลายอันหลายอย่าง เฮาก็ต้องทำกั๋นไปต๋ามฐานะตี้เฮามี เฮาอู้กั๋น เปิ้นจึงบอก ย้อนรอยถอยความมา แหมอันนึ่ง แหมอันนึ่งว่าแหมเรื่องนึ่ง นั่นก็คือว่า บ่หันแก่ตั๋ว บ่หันแก่ตั๋ว เสียสละ มันเป๋นอคติสี่อย่าง บ่ว่าตั๋วใดตั๋วนึ่ง ถ้าเกิดขึ้นในใจ๋ของบุคคลใดแล้ว ทำหื้อบุคคลนั้นตกต่ำลงไปเรื่อยๆ มันทำหื้อคนคนนั้นตกต่ำไปเรื่อยๆ ทำไมถึงต้องตกต่ำ เพราะว่าความคิดมันผิด ก๋านอู้ผิด ก๋านกระทำผิด ก๋านคบหาสมาคมก็จะพลอยผิดพลอยเสียไปตวย เพราะอาศัยอคติสี่เป๋นฐานะอยู่ในใจ๋ เป๋นฐานอยู่ในใจ๋ อย่าฐานะ ฐานอยู่ในใจ๋ เรื่องอื่นตี้มันจะเกิดขึ้น มันก็เอียงไปต๋ามอคติตี้มีอยู่ เช่น เฮามีความฮัก เฮาก็ผ่ออะหยังไปในแง่ดี มีประโยชน์แก่ตั๋ว ใผมาบอกว่าบ่ดีนั้นตึงบ่ยอม เพราะฉะนั้นญาติโยมตังหลาย มันจะเพิ่มไปด้วยโภคทรัพย์ ก๋านทำบุญทำตาน ก๋านมันเพิ่มไปด้วยโภคทรัพย์ อาตมาจึงบอกญาติโยมตังหลายเป๋นประจ๋ำว่า ถ้าอาตมามานั่งอู้ในรายก๋าน อาตมาก็อยากมาขยายใจ๋ความ ในเรื่องของบทกลอนอยู่บทนึ่ง ตี้ว่าถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างจั่งบ่ไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังมาได้หลายปี๋ดีดัก ก็ยังบ่จบบ่เสี้ยงกั๋นเตื้อ ก็เต้าตี้ผ่านมาน่ะ วันนี้ก็จะอู้หื้อญาติโยมฟังแหม ต้องขยายใจ๋ความอย่างสลากวัตรตี้บอกเนี่ย ถ้าเฮานะญาติโยมตังหลายทำบุญสุนตาน พระผู้ตี้เกษียณราชก๋านอย่างตี้บอก ก๋านตี้เฮาทำ ญาติโยมตังหลายอุตส่าห์พยายามอดทนอดกลั้นฟังต่อสู้ อดกลั้นต่อสู้ ประพฤติปฏิบัติธรรมอยู่ทุกวันนี้ ก็เพราะว่าต้องก๋านตี้จะสร้างสม สร้างสมอบรมคุณงามความดีไว้ ทำของโลกียะหื้อเป๋นโลกุตตระ เอากั๋นง่ายๆ ทำทรัพย์สมบัติภายนอกหื้อเป๋นทรัพย์ภายใน วันเนี้ยญาติโยมตังหลายขอตบท้ายอู้ในเรื่องของทรัพย์ ทรัพย์สองอย่าง สองอย่าง สองชนิด มาอู้ญาติโยมฟัง นั่นคือสามัญทรัพย์นึ่ง อริยทรัพย์นึ่ง สามัญทรัพย์ คือทรัพย์สามัญทั่วไปแบ่งเป๋นสอง คือทรัพย์ได้แก่วัตถุเครื่องปลื้มใจ๋ สมบัติได้แก่วัตถุอันถึงพร้อม อันถึงพร้อม ทรัพย์สมบัติเนี่ย มีอยู่ในบุคคลใดก็ย่อมทำหื้อบุคคลผู้นั้น มีความปีติ เอิบอิ่มยินดี ปลื้มใจ๋ดีใจ๋ว่าทรัพย์สมบัติของเฮามีอยู่ สามัญทรัพย์เมื่อแยกออกไปแล้ว จะมีสองอย่าง สองประเด็น สวิญญาณทรัพย์ สวิญญาณคือทรัพย์ ได้แก่ทรัพย์ตี้มีวิญญาณของ วิญญาณครอง เช่น สามีภรรยา ลูกหลาน ไก่ หมู หมา เป็ด ไก่ ตลอดเถิงจ๊าง ม้า งัว ควาย อย่างต่างๆ สัตว์สิ่งหิ่งห้อย นั่นคือสวิญญาณกะทรัพย์ ก็คือทรัพย์ตี้มีวิญญาณว่าเถอะ วิญญาณกะทรัพย์ ได้แก่ทรัพย์ตี้บ่มีวิญญาณครองผ้า ครอง มีวิญญาณครอบครอง อย่างเช่น ผ้าผ่อนต้นสไบ เครื่องแก้วแหวนแสนสิ่งอย่างต่าง ก็ฮ้องปุ้นรวมไปเถิงทองรัตนะประก๋าน ตึงสองอย่างเนี่ย ญาติโยมตังหลาย สองประเภทเนี่ย แยกนะ สำนักหนาปาป้าน เฮ้ย เอาละเน่อ สังหาริมทรัพย์ ทรัพย์ตี้เคลื่อนที่ได้ ได้แก่ทรัพย์สมบัติ ญาติโยมตังหลาย โอ้ ขอโต้ษเต๊อะ ญาติโยมตังหลาย สุขภาพบ่ค่อยจะเยอะ บ่ค่อยจะดีเต้าใดนะวันนี้ ต้องเป๋นหวัดเป๋นไข้ ถ้าจะเป๋นไข้หั้นละ เออ 3 วันดี 4 วันไข้ อาตมานะ ขอเวลา ขอเวลากำเดียว ญาติโยมตังหลาย เออ ในห้องนี้มันมีฝุ่นนัก ญาติโยมตังหลาย ก็เลยต้องจ๋ามไป เป๋นหวัดเป๋นไอกั๋น อ่ะ สู้กั๋นไป อสังหาริมทรัพย์ ได้แก่ทรัพย์ตี้เคลื่อนที่ได้ และเคลื่อนที่บ่ได้ ทรัพย์อย่างตี้อู้มาแล้วเนี่ย องค์พระสัมมาสัมพุทธเจ้า ซึ่งเป๋นสมเด็จป้อของหมู่เฮา ญาติโยมตังหลาย เปิ้นอู้ว่าเป๋นของตี้บ่เป๋นแก่นสาร เพราะเหตุว่าจะต้องอันตรธานไป อันตรธานหายไป ด้วยภัยทั้งสี่ ราชภัย ถูกพระราชาหรือรัฐบาลยึดเอาไปพ่อง โจรภัย ถูกโจรลักชิง วิ่งราวปล้นสะดมเอาไปพ่อง อันก็ญาติโยมตังหลาย ข่าวเมื่อกี่วันตี้ผ่านมา ตุ๊เจ้าเปิ้นเก็บเงินกฐินไว้ 2-3 แสน เขาไปปล้นบัญชีเอาเปิ้น ไปปล้นบัญชีเอาในวัดในวาซ้ำ หันอยู่ ญาติโยมตังหลาย เพราะฉะนั้น นี่คือโจรอย่างนึ่ง เอ้ย อันนี้ก็คือโจร อัคคีภัย ไฟไหม้หันก่อ มีหันได้ทุกเมื่อ อยู่ทุกเมื่อเจื้อวัน ขอทำกำญาติโยมตังหลาย โอ้ย ไข้หวัดนี่ก็เป๋นโจรภัยอย่างนึ่งนะ เป๋นโจรอย่างนึ่งนะ อย่างน้ำท่วม หายฉิบหายย่อยยับไปพ่อง ถ้าหากว่าเอาทรัพย์สมบัติตึงหมดตึงมวลเหล่าเนี้ย ไปฝังไว้ในดินหรือว่าจ่มไว้ในน้ำ กึ๊ดว่าจะบ่มี จะบ่หื้ออันตรธานก็บ่ป๊น ถ้าเฮาเอาไปฝัง มันเลิก มนุษย์ทำหื้อเคลื่อนตี้ได้ อย่างตี้เขาว่าพุทโธเฝ้าทรัพย์หั้นน่ะ เอาไปเซาะหาเนี่ยก็บ่ได้ ย้ายหั้นย้ายนี่ สัพเพเหระ เอาคือกั๋น ถ้าจะเอาทรัพย์สมบัติเหล่านั้นไปจ่มไว้ในน้ำ อย่างตี้บอก อาจจะมีพราน หรือว่าไปตอดแห หมู่ ไอ้หมู่ไปตอดหงตอดแหต่างๆ อาจจะเอาไปได้ เพราะฉะนั้นทรัพย์เหล่านี้ไปฝากไว้ในคลังหรือว่าธนาคาร ปรารถนาจะบ่หื้อมันอันตรธานก็ย่อมบ่เป๋นตี้อันพัง ย่อมผุพังไปต๋ามแก่น ไปต๋ามแก่นสาร ไป ไปต๋ามสภาพ พระพุทธเจ้าเปิ้นโอ้ไว้ เปิ้นโอ้หมู่เฮาตังหลายว่า ทำทรัพย์สมบัติตังหลายตังปวงหมู่เนี้ย หื้อเป๋นแก่นสาร คือฮู้จักใจ๊ทรัพย์สมบัติตังหลายนะ หื้อมีประโยชน์ พุทธเจ้าเปิ้นตรัสหรือว่าโอ้ไว้ ของก๋านใจ๊ทรัพย์ เมื่อเถิงเวลา ญาติโยมตังหลาย แสวงหาทรัพย์สมบัติมาได้โดยชอบธรรม โดยชอบธรรมแล้ว เปิ้นหื้อแยก เปิ้นได้แยกหลักก๋านใจ๊โภคทรัพย์ไว้ห้าอย่าง ความจริงมีนัก ญาติโยมตังหลาย อาตมาจะโอ้ญาติโยมห้าอย่าง โอ้โยมห้าอย่าง คือเลี้ยงตั๋วเก่า ตลอดเถิงป้อแม่ ปี้น้อง ลูกเต้าหลานเหลน บ่าวไพร่หื้อเป๋นสุข เลี้ยงเปื้อนฝูงหื้อเป๋นสุข บำบัดอันตรายตี้เกิดขึ้นแก่เหตุต่างๆ เช่น ก๋านเจ็บไข้ได้ป่วยเป๋นต้น สี่ ทำพลีห้าอย่าง ทำพลีคือสงเคราะห์ญาติ อติถีพลีคือต้อนรับแขก ปุพพเปตพลี ทำบุญอุทิศส่วนกุศลให้คนต๋าย ราชพลี ถวายเป๋นของหลวง นั่นคือเสียภาษีอากรเป๋นต้น เตวตาพลี เป๋นก๋านทำบุญอุทิศส่วนกุศลให้เตวดา ห้า บริจาคหื้อสมณพราหมณ์ผู้ประพฤติดีประพฤติชอบ นอกจากนี้เฮาควรใจ๊ทรัพย์หื้อเป๋นประโยชน์แก่สังคม เป๋นต้นว่าสร้างกุฏิ สร้างโบสถ์ สร้างวิหาร สร้างศาลาก๋านเปรียญ เต้าตี้ผ่านมาญาติโยมตังหลาย เฮาก็จะหันได้ธรรมะวัดป่าแดง วัดป่าแดงเป๋นวัดตี้ก่ำลังบูรณะซ่อมแซม ท่านพระครูเจ้าอาวาสมาอยู่ตั้งแต่ปี๋ 42 20 กว่าปี๋มานี้ ก่ำลังบูรณะปฏิสังขรณ์ สร้างเสนาสนะไว้ตี้วัดป่าแดงนักหนาปาปานหลายอันหลายอย่าง เฮาก็จะหันได้เจริญรุ่งเรือง ก้านกุ่งรุ่งเรืองขึ้นมาต๋ามลำดับ ต๋ามลำดับ ต๋อนนี้ก็อย่างตี้บอก ยังเหลือบันไดนาค ตี้ต้องมีก๋านก่อร่างห้างแป๋งซ่อมแซมกั๋นใดๆ ต๋อนนี้ก่ำลังรอคณะวิศวกรรม วิศวะจากมหาวิทยาลัยเชียงใหม่ เปิ้นมาได้ออกแบบออกแผนทำกั๋น ต้องรอเปิ้นสักน้อยนึ่ง แต่ว่าคงได้ข่าวภายในปี๋นี้ มีก๋านสร้างโบสถ์สร้างวิหาร อย่างตี้เต้าตี้ผ่านมาหัน สร้างถนน สร้างบ่อน้ำ อะหยังต่างๆ หมู่นี้ ญาติโยมตังหลาย เพราะฉะนั้น แม้กระทั่งเฮาใจ๊ทรัพย์สมบัติเป๋นทรัพย์สมบัติตังหลายนะ ตึงหมดตึงมวลนะ เมื่อเฮาใจ๊หื้อมันเป๋น ก็เป๋นประโยชน์แก่เฮา ทั้งในปัจจุบันและอนาคต ถ้าหากว่าเฮาใจ๊บ่เป๋นในปัจจุบัน มันก็บ่ได้ประโยชน์อะหยังจากก๋านมีทรัพย์ อนาคตก็บ่ได้ประโยชน์อะหยังจากก๋านมีทรัพย์ เพราะทรัพย์สมบัติตึงหมดตึงมวลเฮาเนี่ย เป๋นของส่วนกลางสำหรับโลก เมื่อเฮาไปเกิด เมื่อเฮาบ่เกิดมา ทรัพย์สมบัติตึงหมดตึงมวลเนี่ย ก็มีอยู่แล้ว เมื่อเฮาเกิดมา เฮาก็ใจ๊ทรัพย์สมบัติตึงหมดตึงมวลเนี่ย เฮาเนี่ย เต้าตี้เฮาแสวงหามาได้ เมื่อเฮาต๋ายไป ทรัพย์สมบัติตึงหมดตึงมวลเนี่ย เฮาก็ละไว้ในโลกนี้ ญาติโยม อาตมาอู้เป๋นประจ๋ำ ในก๋านตี้มานั่งอู้นั่งจ๋าหื้อญาติโยมฟังทุกครั้งทุกครั้ง ว่าเฮา คนเฮา ทุกคนนั้นจึงจะได้งานใหญ่แหมงานนึ่ง ตี้จังหวัดของเฮาจะมีก๋านทอดกฐินสามัคคีในครั้งนี้ กำว่ากฐินสามัคคี ก็รวมตั๋วกั๋นตึงหมด ตึงประชาชน สามัคคีกั๋น ร่วมบุญถวายทอดกฐินในครั้งนี้ โดยตี้ว่ามีคุณลุงบุญศรี คุณลุงบุญศรี ชินสิริ พร้อมตึงครอบครัวของเปิ้น เป๋นประธานในครั้งนี้ โดยตี้มีคุณมานพ สุขกุล ร่วมทำบุญตวยกั๋นในครั้งนี้ คุณมานพ สุขกุล เปิ้นได้เป๋นเจ้าภาพมาหลายปี๋ดีนัก ตั้งแต่เริ่มฮู้จักเปิ้นจ๋นเถิงวันนี้ และต่อไปครับ เพราะฉะนั้นญาติโยมตังหลายศรัทธานักศีลนักบุญทุกๆ ท่าน ขอน้อมเรียนเจิญศรัทธาญาติโยมตังหลายโตย ท้ายรายก๋านวันนี้ญาติโยมตังหลายอาตมาภาพ ก่อนตี้จะนำรายก๋านนี้จากไปก็หวังใจ๋เป๋นอย่างยิ่งว่า วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย มาโอ้ปอมาพอสมควรแก่เวลา เดี๋ยวพอเวลาหมด หมดเวลาละ ต้องนำรายก๋านนี้จากไป ก่อนจะนำรายก๋านนี้จากไป ก็ขออำนวยอวยพรศรัทธาญาติโยมตังหลาย ขอมี โดยเฉพาะผู้ที่ครบรอบวันเกิดในวันนี้ ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมตังหลายทุกท่าน อย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญเป็นกฐินสายสามัคคีบูรณะและปิดทองพระประธานในวิหารสามองค์ ทอดถวาย ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 25 ตุลาคม พุทธศักราช 2563 ขึ้น 9 ค่ำเดือนยี่เหนือ เวลา 10 นาฬิกา 19 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมเป็นเจ้าภาพทำบุญทอดกฐินสามัคคี ผู้ที่จะร่วมบุญทอดกฐินติดต่อได้ที่วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไปจนถึงวันงาน ได้คุณงามความดีในอานิสงส์ของการบูรณะปิดทองพระประธานวิหารสามองค์โดยทั่วหน้ากัน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธา กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือนท่านกำหนดไว้นับตั้ง ข่าวสารเพื่อการประชาสัมพันธ์ พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2563 วันเสาร์ที่ 17 ตุลาคม พุทธศักราช 2563